제가 이렇게 공지 영상을 들고 왔는데, 제가 방학이 끝나고 이제 계약이 되어가지고 아마 영상을 잘 못 올릴 것 같아요. 이거를 먼저 말씀드려야 했는데, 제가 학원 때문에 그런 것도 있어가지고 제가 맨날 늦어지더라고요, 영상이. 네, 그래서 제가 계약이 돼가지고 방학쯤 영상을 자주 올린 것도 아닌데, 이렇게 띄엄띄엄 올릴 거고요. 근데 그것도 진짜 완전 자주는 못 올린 건데, 이것보다 더 못 올릴 수도 있습니다. 그리고 저도 영상 있잖아요. 영상 좀 올릴 것 좀 생각을 좀 해야 돼요. 그래가지고 혹시나 영상 추천드리고 싶은 거 있으면 뭐 신청 많이 하면 여기 댓글에다가 달아주세요. 안녕.